ఈ లెసన్లో మనం ఫార్మాటింగ్ టేబుల్స్ గురించి తెలుసుకుందాం. టేబుల్ యొక్క కలర్ మరియు టేబుల్లో గల కాలమ్స్ మరియు రోస్ యొక్క సైజ్, స్పేసింగ్ను మనకు నచ్చిన విధంగా మార్పు చేసుకోవడాన్నే ఫార్మాటింగ్ అని అంటాము. టేబుల్లోని అన్ని కాలమ్స్ ఒకే వెడల్పు కలిగి ఉండాలి అనుకున్నప్పుడు టేబుల్లోని అన్ని కాలమ్స్ను సెలెక్ట్ చేసి టేబుల్స్ టూల్ బార్లోని డిస్ట్రిబ్యూట్ కాలమ్స్ ఈవెన్లీ అనే ఆప్షన్పై క్లిక్ చేయాలి. అదేవిధంగా టేబుల్లో ఉన్న అన్ని రోస్ కూడా సమానమైన హైట్ను కలిగి ఉండాలనుకున్నప్పుడు అన్ని రోస్ను సెలెక్ట్ చేసి టేబుల్స్ టూల్ బార్లోని డిస్ట్రిబ్యూట్ రోస్ ఈవెన్లీ ఆప్షన్పై క్లిక్ చేయాలి. కాలమ్స్ మరియు రోస్ యొక్క హైట్, విడ్త్లను రోలర్లో గల మార్కర్లను జరపడం ద్వారా కూడా అడ్జస్ట్ చేసుకోవచ్చు. ఉదాహరణకి ఈ టేబుల్లో గల ఫస్ట్ కాలం విడ్త్ పెంచడానికి రోలర్లో గల మార్కర్ను కుడివైపుకి జరపడం ద్వారా దాని యొక్క విడ్త్ను పెంచవచ్చు. అదేవిధంగా ఆ మార్కర్ను ఎడమ వైపుకి జరపడం ద్వారా ఫస్ట్ కాలం యొక్క వెడల్పును మనం తగ్గించవచ్చు. ఈ విధంగా రోలర్లోని మార్కర్లను అటు ఇటు స్లైడ్ చేయడం ద్వారా కాలమ్స్ యొక్క వెడల్పును మనకు నచ్చిన రీతిలో సరిచేసుకోవచ్చు. అదే మాదిరిగా రో యొక్క హైట్ను మనకు నచ్చిన విధంగా మార్పు చేసుకోవడానికి వెర్టికల్ రోలర్లో గల మార్కర్లను పైకి కిందికి జరపడం ద్వారా టేబుల్లోని రోస్ యొక్క హైట్ను మనకు నచ్చిన విధంగా మార్పు చేసుకోవచ్చు. ఏదైనా రెండు కాలమ్స్ లేదా రెండు రోస్ మధ్య గల బార్డర్ను డిలీట్ చేయడానికి టూల్ బార్లోని ఎరేజర్ను ఉపయోగించవచ్చు. ఉదాహరణకి మొదటి కాలంలోని ఈ రెండు సెల్స్కు మధ్యలో ఉన్న బార్డర్ను డిలీట్ చేయడానికి ఎరేజర్ని ఉపయోగించవచ్చు. మౌస్తో ఎరేజర్ను సెలెక్ట్ చేసి ఏ బార్డర్ను అయితే మనం డిలీట్ చేయాలనుకుంటున్నామో దానిపై మౌస్తో క్లిక్ చేయాలి. టేబుల్లోని ఏదైనా ఒక కాలంను తొలగించడానికి ఆ కాలంను సెలెక్ట్ చేసి టేబుల్ మెన్యూలోని డిలీట్ అన్న ఆప్షన్లో కాలంను సెలెక్ట్ చేయాలి. అదేవిధంగా ఏదైనా ఒక టేబుల్లోని ఒక రోను తొలగించాలి అనుకున్నప్పుడు ఆ రోను సెలెక్ట్ చేసి టేబుల్ మెన్యూలోని డిలీట్ ఆప్షన్లో గల రోపై క్లిక్ చేయాలి. ఏదైనా ఒక సెల్ను తొలగించాలి అనుకున్నప్పుడు ఆ సెల్ను సెలెక్ట్ చేసి టేబుల్ ఆప్షన్లో గల డిలీట్ ఆప్షన్లోని సెల్పై క్లిక్ చేయాలి. పూర్తిగా టేబుల్ మొత్తాన్ని డిలీట్ చేయడానికి టేబుల్ మొత్తాన్ని సెలెక్ట్ చేసి టేబుల్ మెనూలోని డిలీట్ ఆప్షన్లో గల టేబుల్పై క్లిక్ చేయాలి.